สวัสดีรอบดึกครับพี่น้องครับ เอฟซีทักมาหลาย ไปเบิ่งลูกสาวเจ้าร้องเพลง ร้องเพลง บางเว็นนี่ก็โทรหากันแล้ว ได้ยินข่าวว่าเพิ่นสิไปกินเนื้อย่าง เพิ่นซื้อเนื้อย่างมากินอยู่เทิงดาดฟ้า แล้วสิเปิดไอ้คอนเสิร์ต เดี๋ยวไปเบิ่งคอนเสิร์ตบ้านอุ๋งอิ๋งครับ พ่อโจแอบไปเบิ่งคอนเสิร์ตครับ บ้านใดน้อ อ้ายสิขอแล้วอ้ายสิแต่ง ถ้ายังแลงนอนตะแคงได้แต่หำหง หันมากอ้ายมื้อนี้ สาวตรังยังคอย สาวตรังยังคอย คอยวันที่กลับ วันคืนนั่งนับ ถึงวันที่ลบมา จากวันเป็นเดือน เลื่อนไปปีกว่า อีกนานไหมนา พี่จ๋าพี่เอ๋ย ขอบพระคุณนะคะ สวัสดีเอฟซีทุกคนค่ะ มาชัยภูมิเนี่ย เพลงหยังนี่ ก่อนเฮาสิไปเพลงเร็ว เฮาก็ฟังเพลงช้ากันก่อนพี่น้อง น้ำตาอีหล่าน้อยค่ะ น้ำตาอีหล่าน้อย จำชื่อเพลงบ่ได้ สวัสดี 1,300 คนค่ะ บ่ฮู้เป็นหยัง ลางเทื่อกะใจอ่อนล้า ถือไม้เปื้อนหยดน้ำตา ไปส่องหน้าก้าวขึ้นเวที บ่ฮู้เป็นหยัง ลางเทื่อกะใจบ่ดี ให้แน่แต่มีเอฟซี พอได้ลี้ได้ซ่อนความท้อ บ่ฮู้เป็นหยัง คือพากันว่าให้ลา ลูกเฮ็ดหยังผิดหูผิดตา คิดเห็นแต่หน้าผู้ข้างสามกอง แม่น้อยคนนี้ บ่ลืมคำสอนของพ่อ คิดดีทำดีสานต่อ อีหล่าของพ่อรอฝันเป็นจริง อุ๋งอิ๋งคนนี้ไม่ลืมพระคุณ ที่ท่านการุณ หมอลำสาวน้อยเพชรบ้านแพง นักร้องน้องใหม่ ขวัญใจล้านเบอร์แฟน ฮักหนูให้มันให้แก่น กราบจากแฟนๆ ขอความเห็นใจ บ่ฮู้เป็นหยัง ลางเทื่อได้นั่งลี้ไห้ ลางเทื่อได้นั่งเสียใจ นั่งฮ้องไห้อยู่หลังเวที ปะชันกันแกล้ง เด็กน้อยตาดำส่ำวัย 16 ปี ขอโอกาสลุงป้าเอฟซี จบดราม่าวันนี้ คงได้เห็นแสงตะเว็นจ้า แม่น้อยม่วนหลายหลับแล้ว แม่น้อยนอนฟังเพลงพี่น้องค่ะ แม่น้อยนอนฟังเพลง นี่ค่ะพี่น้อง คือไมค์เนาะค่ะ ไมค์ สวัสดีเอฟซีจากร้อยเอ็ดด้วยนะคะ ย่าน อุ๊ย ที่ท่านการุณ หมอลำสาวน้อยเพชรบ้านแพง นักร้องน้องใหม่ ขวัญใจนะฮักเด้อแฟน ฮักหนูให้มันให้แก่น กราบตักแฟนๆ ขอความเห็นใจ บ่ฮู้เป็นหยัง ลางเทื่อได้นั่งลี้ไห้ ลางเทื่อได้นั่งเสียใจ นั่งฮ้องไห้อยู่หลังเวที ใหญ่พ่อ มาชังกันแกล้ง เด็กน้อยตาดำส่ำวัย 16 ปี ขอโอ วันนี้ คงได้เห็นแสงตะเว็นจ้า ขอโอกาสวงป้าเอฟซี จบดราม่าวันนี้ โอกาสหน้าถ้ามี คงได้เห็นแสง แสง แสง แสงตะเว็นจ้า พี่น้องค่ะ จะเป็นการไลฟ์ ขอบคุณมาลัยออนไลน์ มาลัยออนไลน์จาก โย่ แม่จากรัสเซียด้วยครับ อันนี้ประมาณ 300,000 กว่า เพลงอันนี้นะคะ เพลงเร็วนะคะ เออค่ะ เช็คซาวด์ก่อนพี่น้อง นี่เจ้าของบ่ ก่อนที่เช็คซาวด์ก็ขายบัตรขายตั๋วค่ะพี่น้อง บัตรราคา 700 บาท เลือกเขาสะอาย จากวันที่ 9 ฮอดวันที่ 20 12 มื้อ เหมาๆ ไปเลยเนาะค่ะ บัตรราคา 700 บาทเนาะค่ะ ฝากแต่งหน้าด้วยค่ะเด้อ เพราะว่าใหญ่ก็ฝากแต่ง อันนี้เช็คซาวด์ด้วย นี่ บรรยากาศนี่นะคะ นี่แหละค่ะ เช็คซาวด์ที่บ้านอีหล่าอุ๋งอิ๋งนะคะ ตอนนี้กินหมูกระทะไปนำพี่น้อง แม่ค่ะ พี่น้องช่วงนี้เฟซบุ๊ก แชร์ค่ะพี่น้อง แชร์ค่ะ แชร์ค่ะ ไม่แบบเอารถถดนี่ สวยปะคะแม่ แม่ว่าไปเลยค่ะพี่น้อง เดี๋ยวแป๊บนึง โย่ ขอถ้วยหนูให้เนี่ย ถ้วยน้ำสีฟ้าค่ะ ตักน้ำให้หนูเนี่ย หนูอยากซดน้ำ คอหนูเป็นยังไง เป็นบุญใจเขาที่อ้ายมาทัก อยากฮู้จักกัน อ้ายเอ๋ย หัวใจน้องมัน โตโตของฉันบ่พอ เว้ากะเว้าน้อง อ้ายคนบ่หล่อ ให้เห็น น้ำมันเติมหน่อย ฟ้าเฮ็ดบาปคัก เฮ็ดให้ความฮัก ใจขาด หายใจบ่ออก เจ้าทำเลี้ยงงัวให้สวน เฮ็ดหัว จะกินหมู มันงอยอง บ่เป็นตาอ้ายคือต่อ บ่อยากพาฮักอ้ายลง ย่านอ้ายอายคน สั่งมาลงสัก แม่นตาเป็นหอม ทำกันให้บ้านก็คง น้องคือไห้เนาะ มันออกคือต้นฉบับเนาะ ผู้สาวงามงาม แก้มเกียงไปลุย มือมาแปะตอง เป็นแฟนอ้ายคงเหมาะสม กว่าน้องผู้นี้ เลือกเอา น้องก็จังเฮ็ด บ่พอสิเป็นแฟนไผได้ดอก หัวใจถูกหลอก ให้น้องออกไปฮักผู้ใด ป้าคิดมาแล้ว ให้เป็นผู้สาวเว้าหน้าเข้าหา บ่ได้กินดอกลาบไก่ ขอให้ ซุปเปอร์ VIP แต่พักกระเดาคมคม สวยๆ เลยพี่น้อง แอดมินบ่ได้เป็นโควิดค่ะพี่น้อง โอ้ยเนาะ บอกจนว่า บอกพี่น้องจนว่าเลย แอดมินเป็นภูมิแพ้พี่น้อง มันบ่ติดกันเนาะค่ะ ภูมิแพ้มันบ่สามารถที่จะไปติดผู้ใดได้พี่น้อง เป็นภูมิแพ้ ถืกฝน ถืกลม ถืกหมอก ถืกหยังก็เป็นพี่น้อง คิดว่าพี่น้องเข้าใจแล้วนี่ เว้าหมดมื้อมื้อนี้ มื้อวานก็เว้าหมดมื้อเนาะค่ะ ย่านอ้ายอายคน สั่งมาลงสม แม่นกาเป็นหอม ทำกันให้บ้านก็คง บ่ถือกองกอง ว่าน้องบ่สม ผู้สาวงามงาม แก้มเกียงปุยลุย มือบ่แปะตอง เป็นแฟนอ้ายคงเหมาะสม ว่าน้องผู้นี้เลือกเขาสาย น้องก็จะเห็น บ่พอสิเป็นแฟนไผได้ดอก หัวใจถูกล็อก บ่ให้น้องออกไปฮักผู้ใด ดอกลากไก่ พอหากินได้ แต่ผักกะเดาของผม น้องมีเพียงหัวใจ และข้าวสาร เพิ่นว่ามันอยู่ไกลว่าซั่น อ้ายดอก เอาดังพอเลยเนี่ย ดังพอบัด เก็บมุก ม่วนบ่ครับพี่น้องครับ วันหยุดครับ ให้เพิ่นมีความสุขสังสรรค์ปาร์ตี้กัน ดื่มกัน กินกัน ดื่มก็คือ นี่แหละ กินน้ำโค้ก น้ำส้มน้ำโค้กนี่แหละ วันหยุดเนาะ แม่หน่อยกับพ่อเอก กับแม่ติ๋ม ไอ้กันชัยบ่ กับทีมแอดมิน กับผู้ดูแล ก็เอามีความสุขหลายๆ มื้ออื่นพ้อกันเด้อ ส่วนมื้ออื่นพ่อโจก็จะเอาบั้งไฟไปซอย เหลืออีกสี่บั้งครับ บุญประเพณีบุญบั้งไฟ พ้อกันอยู่บ้านขุมเงินขุมคำบ่ บ้านขุมคำ ตำบล อำเภอสมเด็จ ร้อยเอ็ดครับ ก็ยังสิเดินทางไปงาน เอาบั้งไฟไปซอยพี่น้องจักบาทก่อน เหลืออีกสี่บั้งครับ ก็เบิดฤดูกาลแล้วครับ ขอบคุณทุกกำลังใจกันแล้วกัน โอเคนะครับ แล้วก็อย่าลืมซื้อบัตรจองตั๋วเข้ากลุ่มเด้อพี่น้องครับ 700 บาท 700 บาท มื้อละ 58 บาทเท่านั้น ชม 12 มื้อรวด ศิลปินรับเชิญหกคนครับ ปอยฝ้าย มาลัยพร เด่นชัย วงศ์สามารถ มาก จิรพันธ์ บ่ว่าสิเป็นทางผู้หญิงกับนุ่น ธิดาพร ดอกเหมย เพ็ญนภา เจ้าของผลงานเพลง อีกผู้หนึ่งครับ แสงตะเวนจ้า หางราธิปาแต้ม ฝน ลัดดาวัลย์ เข้ากลุ่มคุ้มเกินคุ้มครับ เงื่อนไขเดิม บัญชีเดิม ทางบัญชีสาวน้อยเพชรบ้านแพงแฟนเพจครับ